สวัสดีครับผม สวัสดีเอฟซีทุกคนครับผม เรายินดีต้อนรับเข้าสู่ช่องมาให้มวลซื่นพี่น้องเนาะ วันนี้มาตามแนวทางปู่ทับเด้อพี่น้องเด้อ เปิดตัวใหม่งวดที่ผ่านมา 227 เนาะ สามตัวแตกพี่น้องเนาะ งวดนี้เป็นจังได ทางช่องทีมงานมาติดตามรับชมรับฟังกัน มาตามปู่ให้แล้วพี่น้องเด้อ เนาะ มาติดตามไปพร้อมกันครับ 227 เตี้ย คุยกับคนตาม 227 โอ้ ถ้าเป็น โอ้ จะได้บ่ได้เขียนให้ปู่ ถ้าจะ 227 เตี้ย 227 ตามคำขอร้องของเอฟซี ตามให้แน่ ตามให้แน่ ว่าซั่นว่า เป็นจังได๋ ที่สร้างมาเตี้ย เออ มาครั้งแรกอะ สามตัวเลยว่าซั่น เออ เป็นจังได๋ว่าซั่นว่า เออ มาแม่นคักกะดอกกะเดี้ยแท้ว่าซั่น โอ้ย เสียดายบ่ได้เขียนตัวเลขลงให้ปู่บัด เอา งวดนี้สิเอาให้ทุกตัวทุกเม็ดเลย ปู่บอกในมากก็สิเขียนให้เบิดเนาะครับ เอฟซีครับ เอา มีเสียงดังจักหน่อยเด้อ เอฟซีเลยครับ เพราะว่าเพิ่นทำงาน โอ้ ว่าจังได๋ก็ปู่ งวดที่แล้วคือ 227 นี่คือยังคักกันแน่แท้ อ๋อ มันก็ไม่น่าจะคักนะ เดี๋ยวโยมผมว่าหาไป ว่าเป็น ไปเป็นพระ 227 ว่าซั่น ครับผม แต่ผลสุดท้ายมันก็มานั่งลงได้เป็นสาม เพิ่นเลยมาตัดเอาเจ็ด ผู้ใดเป็น 73 เออ โอ้ ผู้หญิงเนี่ย ผู้หญิงสามคน ผู้หญิงผู้เดียวนะ แต่ว่ามันยืนมันเป็นสี่ มันนั่งลงเป็นสาม มันนอนมันเป็นหนึ่ง โอ้ เลยว่าอย่างนั้น เออ มันนั่งลงเลยว่าเป็นสาม ครับ เลยว่า 73 ครับผม ผมก็เลยว่าเดี๋ยวผู้หญิงนั่งลง เออ เป็นสาม แล้วก็ถึง 227 มันเรื่องเดียวน่ะ เออ ปู่ก็ว่า 227 คุยกับปู่ก็เลยบ่ได้ลง 227 ให้ลงให้แต่ 3773 โอ้ คันมันลงสามตัวแตกเลย สามตัวแตกกันแล้ว เออ แต่งวดที่มา โอ้โห งวดนี้บ่ปู่บัดนี้ เออ งวดนี้ครับ งวดนี้มันออกวันที่เท่าไหร่ล่ะ วันที่ 2 ครับ วันที่ 2 ครับ วันแรงงาน ฮะ วันแรงงาน วัน วันที่ 1 วันแรงงานครับ แรงงานวันที่ 2 ครับ วันแรงงาน เป็นวันพฤหัสบดี วันหยุดพอดี แต่ว่าแยกกันมาเป็นสองขั้นตอน แยกกันมาเป็นสองขั้นตอน ขั้นตอนที่หนึ่งว่าเขาโทรศัพท์มาหา โอ้ เขาโทรศัพท์มาหา ว่าเลขหัวหน้าเจ้าเท่าใด เลขโทรศัพท์หัวหน้าเจ้า ว่าซั่น ครับผม จักแล้วก็บ่รู้จัก ว่าซั่น ครับ ตั้งคนหนึ่งปากถึง เอ้า ก็สิบ่รู้จักเลขหัวหน้าติ ก็ศูนย์นั่นเด้ ว่าซั่น ศูนย์หยัง 066 นั่นเด้ ว่าซั่น โอ้ 066 นั่นเด้ ว่าซั่น แม่นบ่ ก็ว่า บ่แม่นนะ 066 คันบ่แม่นตัวนี้มันสิแม่นจังใด ตัวใด ว่าซั่น เอา คันว่าซั่นก็เอาจังซี่ซะ 27 ว่าซั่น เพิ่นว่า 27 บ่ให้ว่า 14 ว่าซั่น เอ้า เอา ได้เบอร์โทรจังใดว่าซั่น มันสิไปจังซั่นเด้อ 27 บ่ให้ว่า 14 ว่าซั่น เบอร์โทรของหนูเนาะ เพิ่นว่า 27 บ่ให้ว่า 14 เพิ่นว่า 27 บ่ให้ว่า 14 27 บ่ให้ว่า 14 เขาสิว่าตัวใด เออ บ่ให้ว่า 14 สิว่าตัวใด เอาก็ว่าเอา ก็คิดเอาตัว เขาบอกให้คิดเอา ให้คิดเอา ว่าซั่น 27 บ่ให้ว่า 14 ครับ 27 บ่ให้ว่า 14 2 คูณ 7 2 7 14 แต่ว่าบ่ให้ว่า 14 บ่ให้ว่า 14 27 บ่ให้ว่า 14 บ่ คันบ่ให้ว่า 14 สิว่าตัวใด คิดเอา ว่าซั่น เออ คิดเอา ว่าซั่น บ่ให้ว่า 14 โอ้ย 27 ไปไว้ 14 มันก็สิ 27 เท่านั้นเนาะปู่เนาะ ว่าคิดเอาว่าซั่น คิดเอา เอ้า คิดได้อยู่ มันว่า มันว่าคิดได้อยู่ว่าซั่น ว่าคิดได้อยู่ เอาแล้วเขาจะคิดบ่ได้แล้ว จะสิว่าหยัง จะสิว่าตัวไหน ถ้า 27 ไปว่า 14 ไปว่าตัวไหนกันว่า เอ้า หลวงพ่อคิดได้อยู่ เออ ยืนยันด้วยครับเจ้าปู่ มันก็ยืนยันว่าหลวงพ่อคิดได้อยู่ ว่านี่ปู่คิดว่าเป็นตัวไหนมา 7 ไปว่า 14 นะ เนี่ย โอ้ย มันคิดบ่ได้ ว่ามันคิดได้ คิดได้ หลวงพ่อคิดได้อยู่ ยังได้ ได้อยู่ ได้อยู่บ่ติ เออ หลวงพ่อคิดได้อยู่ บอกมา บอกมา ผู้หนาวบอก แล้วก็บอกตัวไหน ว่าจังได๋ ว่า แต่ว่า 27 แต่ว่า 14 หลวงพ่อคิดได้อยู่ แต่ว่า เอาไปได้ว่า เอา เป็นจังได๋ก็เป็นเนาะ ว่าซั่น ถืกบ่ถืกก็ซ่างเนาะ ว่าซั่น ว่าไป ว่าไป ไป ว่าไป ว่า แล้วบอก ไม่ว่าไป ว่าไป ว่า 77 เท่านั้นตัว ว่าซั่น เออ 77 14 คือเก่าตัว เออ ไปลง 14 ตัว เออ โอ้ย ว่า 27 27 ไปว่า 14 ก็เป็น 77 เท่านั้นตัว โอ้โห เรียกว่าเป็น 77 เท่านั้นตัวบัดนี้ เออ พอคิดได้อยู่ นั่น ว่าซั่นว่า เออ มันนั่นน่ะว่าคิดบ่ได้ ว่าซั่นว่า มันก็สอง มันก็เป็น 77 ตัว 27 มันก็เป็น 77 อยู่แล้ว โอ้ แม่นอีหลี บ่เป็น 14 ดีอ่ะ เออ เออ 77 มันบ่เป็น 14 ไม่ว่า 14 แล้วสิว่าตัวใด มันก็คิดได้อยู่ เออ ว่า โอ้ย เอาไปสิว่าไปเด้อ เออ เจ้าสิว่าถูกบ่ถูกก็ตามเจ้า สิว่า 77 แล้วก็นั่นแหละ แล้วมาลงความเห็นกัน 77 ว่าซั่น โอ้โห เป็น 77 เออ แล้วมาลงความเห็นกัน 77 ครับ ผมเห็นเป็น 77 14 ครับผม 27 ไม่ให้ว่าเป็น 14 มันก็เป็น 77 นี่แหละ 7 7 บ่ออกก็ล่ะ 7 บ่ออกแล้ว ผู้ใดได้คิดก็คิดนะ นั่นแล้ว ว่าแต่คิดบ่ออก ไปอยู่ว่า 7 บ่ออก เออ วางไปบ่ หลวงพ่อจะไปมันตัดเยอะ แต่ว่าบ้านเนี่ยนี่ ครับ โอ้ สิมาแนวนี้อยู่ว่าติ เออ แม่นอีหลีเด้อล่ะพ่อ โอ้ เป็นพ่อ ผมก็ว่า 27 บ่ให้ว่า 14 มันสิเป็นหยัง แต่มันเป็น 7 มันก็เป็น 14 ได้ เขามีกันเขาบอกว่า นี่ครับ มีตัวเก่าก่อน 2772 ครับ เอาครับ ทีนี้ผมบอกว่าปู่มันเป็นปริศนา คือวันที่แล้วนี่นั่งคุยกับโยม นั่งไปนั่งมา ศีล 221 แล้วท่านว่า เพราะนั่งเพิ่นปฏิเป็นสามมานี่ เพิ่นเลยเอาใส่ 73 ตัวเดียว เว้าคักได้เว้าตั้งหลายรอบเลยเนาะ 227 นี่ เอาสองรอบสามรอบ แหม บ่ได้ลงให้ปานนี้ ลงทุกเม็ดครับ พี่ครับ อันไหนก็ปู่ว่า เบอร์โทรมันอีกออกมา เบอร์โทร เบอร์โทร เพราะว่าที่แรก 06 เอ้ย 066 เอ้ย เออ ต่อมา เออ ต่อไป จำบ่ได้ จำบ่ได้จังได๋ 27 เอ้ย เออ 27 บ่ว่า 14 ว่า เนาะ ไปสั่ง มันบ่สิว่าหยัง เออ 27 บ่ว่า 14 สอกันอยู่หั่นน่ะ เออ เอาแต่ว่า 14 นั่นเนาะ 27 27 14 ไปที่บ่ได้ ครับ บ่แม่น บ่แม่น เออ ว่าสิได้อยู่ ว่าสิได้อยู่ เพิ่นก็ยืนยันว่าบ่แม่น บ่แม่น บ่ อกินได้อยู่ว่าติ เออ ยังกันอยู่หั่นว่าบ่แม่น บ่แม่น ครับ เลยบอกเขาสิบอกไป เออ สิว่าไป เจ้าสิว่าถืกบ่ เจ้าสิว่าถืกบ่ เออ ขอโทษว่าซั่น เลยว่า 77 เด้อว่าซั่น โอ้ ว่านำกันนั่นล่ะว่าซั่นว่า เออ ไป 77 ว่าซั่น เอา 27 บ่ให้ว่า 14 มันก็เป็น 77 สรุป ผมบอกแล้วครับ FC ครับผมเนาะ เออ งงคือกันนั่นแหละ ผมก็งงคือกันว่าติ งง เออ คือมันตัวเดียวแท้ๆ ที่ออกไปได้คือเป็น 77 6677 สองตัวครับ ที่เอา 0660 990 นะครับ เออ FC ครับผม มีเสียงรบกวนจักหน่อยครับ เออ นี่